Education, Telangana State. Welcome to Vocational Students Online Classes. Vocational Course, Mechanical Technician, Second Year. Energy Sources, Paper 1, Part 1 to 5. Unit 3, Part 1, Solar Energy Applications. Saurashakti Anuvartanalu. I am Dr. D. Raj Reddy, ME, PhD, Junior Lecturer in Mechanical Engineering, Government Junior College, Boys Gajwel, District Siddipet. Nenu Dr. D. Raj Reddy, ME, PhD, Junior Lecturer, Mechanical Engineering, ప్రభుత్వ జూనియర్ కళాశాల బాలూరు గజ్వేల్ జిల్లా సిద్దిపేట్. సోలార్ ఎనర్జీ అప్లికేషన్స్, సౌరశక్తి అనువర్తనాలు. ఇంట్రొడక్షన్. సోలార్ ఎనర్జీ యూజ్డ్ ఫర్ వేరియస్ అప్లికేషన్స్ టు ఆపరేట్ డిఫరెంట్ సోలార్ ఈక్విప్మెంట్. The solar energy, how it can be applied in running the equipment is discussed in this chapter. Vivida rakalaina parikaralanu pani cheyinchadaniki aneka anuvartanalalo saurashaktini upayogistaru. Saurashaktini e vidhanga vivida parikaralanu nadipinchadaniki anuvartinchalo ee unit lo manam nechukuntam. Now, solar energy applications. So here, the different areas where the solar energy is applied is shown here. First, heating and cooling of residential building. Second, solar water heating. Third, solar drying of agriculture and animal products. Fourth, salt production by evaporation of seawater. Fifth, solar cooking. Sixth, solar engines for water pumping. Seventh, solar refrigeration. Eighth, solar electric power generation. Ninth, solar photovoltaic cells which can be used for electricity. 10, solar furnaces. That is the equipment used for melting of metals. సౌరశక్తిని మనం ఏ అవసరాలలో అనువర్తించుకోవచ్చో ఇక్కడ చూద్దాం. ఒకటి, సౌరశక్తిని మనం నివాస భవనాలను వేడి చేయడానికి మరియు చల్లార్చడానికి. అంటే నివాస భవనాల్ని వేడి చేయడానికి అంటే మన నివాస భవనాలు చలిగా ఉన్నటువంటి పరిస్థితుల్లో వాటిని వేడి చేయడానికి, అలాగే వేడిగా ఉన్నటువంటి పరిస్థితుల్లో చల్లార్చడానికి మనం సౌరశక్తిని అనువర్తించుకుంటాం. రెండవది, నీటిని వేడి చేయడానికి. మూడవది, వ్యవసాయ మరియు జంతువుల ఉత్పత్తులను ఆరబెట్టడానికి. నాలుగవది, సముద్రపు నీటిని ఆవిరి చేసి ఉప్పును తయారు చేయడానికి. ఐదు, వంట చేసుకోవడానికి. ఆరు, నీటిని తోడే ఇంజన్లను నడపడానికి. ఏడు, రిఫ్రిజరేషన్ను పనిచేయించడానికి. ఎనిమిది, విద్యుత్తును తయారు చేయడానికి. తొమ్మిది, ఫోటోవోల్టేక్ ద్వారా విద్యుత్తుని తయారు చేయడానికి. పది, కొలిమిని పనిచేయించడానికి మొదలైన అవసరాల్లో సౌరశక్తిని అనువర్తిస్తారు. ఇక్కడ కొలిమి అంటే లోహాలను కరిగించేటువంటి పరికరం. ఈ పరికరాన్ని నడిపించడానికి మనం సౌరశక్తిని ఉపయోగిస్తాం. Solar collectors. A solar collector is a device for collecting solar radiation and transfer the energy to a fluid passing in contact with it. Utilization of solar energy requires solar collectors. For using solar energy, we need the solar collectors. So whatever the sunlight is there, that falls on the solar collectors. The solar collectors receives the solar energy, and this energy will be supplied to the
will be supplied to the fluids which are passing below the solar collectors. Saura collector lu. Saura collector ane parikaram saura vikiranani sangrahinchi parikaram dwara ville dravanalaki badalayimpu chestundi. Saura shakti vinyoganiki solar collector lu avasaramu. Ante సూర్యుడి నుంచి వచ్చేటువంటి కాంతిని గ్రహించి దాన్ని ఇక్కడ మనకి ఉష్ణ శక్తిగా మార్చి సోలార్ కలెక్టర్ల క్రింది వైపున ఉండేటువంటి గొట్టంల ద్వారా ప్రవహించేటువంటి ద్రవాలు ఏవైతే ఉన్నాయో వాటిని వాటికి బదలాయించి ఆ ద్రవాలని వేడి చేయడానికి సోలార్ కలెక్టర్లు ఉపయోగపడతాయి. These are generally of two types. That means the solar collectors are generally of two types. One is non-concentrating or flat plate type solar collectors. అంటే ఏకీకృతంగా లేని లేదా వెడల్పుగా ఉండేటువంటి రకం solar collectors ఉంటాయి. రెండవది concentrating or focusing type solar collectors. అంటే ఏకీకృతంగా ఉండే లేదా కేంద్రీకృతంగా ఉండే సౌర కలెక్టర్లు. ఇలా సోలార్ కలెక్టర్లను రెండు రకాలుగా వర్గీకరించారు. సో ఇక్కడ మనం మొదటి సోలార్ కలెక్టర్ను చూసినట్టయితే ఇక్కడ ఏకీకృతంగా లేని సోలార్ కలెక్టర్ అంటే ఇక్కడ నుంచి వచ్చేటువంటి సౌరశక్తి ఏదైతే ఉందో ఆ సౌరశక్తి ఇక్కడ ఒకే చోట కేంద్రీకృతంగా పడకుండా ఈ సోలార్ కలెక్టర్ పై అన్ని వైపులా పడేటట్లుగా ఏర్పాటు ఉంటుంది. అంటే వెడల్పుగా తయారు చేయబడి ఉంటుంది. అందుకే దీన్ని మొదటి రకం నాన్ కాన్సన్ట్రేటింగ్ ఆర్ ఫ్లాట్ ప్లేట్ సోలార్ టైప్ సోలార్ కలెక్టర్ అని లేదా ఏకీకృతంగా లేని లేదా వెడల్పుగా ఉండే రకం సోలార్ కలెక్టర్ అని మనం చెప్తాం. రెండవది ఈ ఇక్కడ నుంచి వచ్చేటువంటి సౌరశక్తి ఏదైతే ఉందో అది ఈ పల్లెం ఆకారంలో ఉన్నటువంటి డిస్క్ పైన పడి అది తిరిగి పరావర్తనం చెంది ఇక్కడ రిసీవర్ అనేటువంటి భాగానికి చేరుకొని ఇక్కడ అన్ని వైపుల నుంచి సౌరశక్తి కేంద్రీకరించబడుతుంది. అందుకే దీన్ని కాన్సన్ట్రేటింగ్ ఆర్ ఫోకసింగ్ టైప్ సోలార్ కలెక్టర్ అని అంటాం. కేంద్రీకృతంగా లేని సౌర కలెక్టర్ల కంటే కేంద్రీకృతంగా ఉండే సౌర కలెక్టర్లు అధిక ఉష్ణోగ్రతని పొందుతాయి. అంటే ఇందాకే మనం చూసినట్టుగా వెడల్పుగా ఉండేటువంటి సోలార్ కలెక్టర్ల కంటే ఇలా పల్లెం మాదిరిగా ఉండి సోలార్ కలెక్టర్లన్నీ ఒకే చోటికి చేర్చబడేటువంటి దాంట్లో ఉష్ణోగ్రత అనేది అధికంగా పొందుతుంది. కేంద్రీకృత సోలార్ కలెక్టర్లు వివిధ రకాలైన గాజు ముక్కల అమర్పుతో సౌర వికిరణాన్ని కేంద్రీకృతం చేయడానికి ఉపయోగిస్తారు. దీనివల్ల ఇవి వెడల్పైన సౌర కలెక్టర్ల కంటే బాగా సమర్థవంతంగా పనిచేస్తాయి. ఇందాకే మనం చూసినట్టుగా ఈ కేంద్రీకృతంగా ఉండేటువంటి పల్లెం మాదిరిగా ఉండే సౌర కలెక్టర్లు లోపలి వైపున గాజు ముక్కలను పేర్చి దాని యొక్క ఉపరితలం తయారు చేయబడుతుంది. ఆ గాజు ముక్కలపై సౌరశక్తి పడినప్పుడు అది వికిరణం చెంది రిసీవర్ అనేటువంటి భాగానికి కేంద్రీకరించబడి తొందరగా వేడెక్కడం జరుగుతుంది. ఈ సౌర కలెక్టర్లు సమర్థవంతంగా పనిచేయడానికి వీటి ముఖ భాగాన్ని సూర్యుడు కదిలే దిశలో ఉండేటట్లు బిగించుకోవాలి. సూర్యుని యొక్క కదలికకు అనుకూలంగా మనం ఈ పరికరాలని వాటి యొక్క దిశను కూడా మనం మార్చుకుంటూ ఉండాలి. ఒకటోది నాన్ కాన్సన్ట్రేటింగ్ ఆర్ ఫ్లాట్ ప్లేట్ టైప్ సోలార్ కలెక్టర్. ఏకీకృతంగా లేని లేదా వెడల్పుగా ఉండే రకం సౌర కలెక్టర్. ఇక్కడ మనం దీని పటాన్ని చూసినట్లయితే ఇది దీని యొక్క ఫ్రేమ్. ఈ పైభాగంలో గాజు పలకలు, ఇది ఇక్కడ నల్లని పూత పూయబడినటువంటి ఒక లోహ పలక, దీని కింది భాగంలో గొట్టములు ఏర్పాటు చేయబడి ఉన్నాయి. ఈ గొట్టముల ద్వారా ద్రవం ప్రవహిస్తూ ఉంటుంది. ఈ ద్రవము
సూర్యుని నుంచి వచ్చేటువంటి కాంతిని గాజు గొట్టముల ద్వారా గాజు పలకల ద్వారా లోపల వైపున ఉండేటువంటి నల్లని పూత పూయబడిన ప్లేట్ ద్వారా గ్రహించి ద్రావణాన్ని వేడి చేస్తాయి. ఫ్లాట్ ప్లేట్ సోలార్ కలెక్టర్ ఇస్ షోన్ అబోవ్ వేర్ టెంపరేచర్ బిలో అబౌట్ 90 డిగ్రీస్ సెంటిగ్రేడ్ ఆర్ అడిక్వేట్ యాజ్ దే ఆర్ ఫర్ స్పేస్ అండ్ సర్వీస్ వాటర్ హీటింగ్ ఫ్లాట్ ప్లేట్ కలెక్టర్స్ విచ్ ఆర్ ఆఫ్ ది నాన్ కాన్సన్ట్రేటింగ్ టైప్ సోలార్ కలెక్టర్స్ ఈస్ పర్టికులర్లీ కన్వీనియంట్ సో వేర్ ఎవర్ వి నీడ్ 90 డిగ్రీస్ సెంటిగ్రేడ్ టెంపరేచర్ టు హీట్ ద ఫ్లూయిడ్స్ ఫ్లోయింగ్ త్రూ ద ట్యూబ్స్ ఇన్ దిస్ solar collector flat plates type solar collector there the this type is convenient and it is made in rectangular form about 1.7 to 2.9 square meters and it is having simple construction and easy to erect flat plate can collect and absorb both direct and diffused radiations they are consequently partially effective even on cloudy days when there is no direct radiation the parts this solar cooker is shown in the above figure so this type of solar collectors is able to absorb the both type of radiation that is direct radiation here direct radiation means the sun rays which are coming directly without any obstruction in the atmosphere and falls on the glass plates of this equipment this is one kind of radiation that is called as direct radiation whereas the other kind is diffused radiation whenever the sun rays are coming through the atmosphere it undergoes some obstructions like clouds in the atmosphere so that kind of radiation is called as diffused radiation so therefore here this equipment or this flat plate solar collectors will absorb both type of radiations so therefore it is partially effective even on cloudy days also this equipment is works paina patanalo chupinatluga ఎక్కడైనా స్థలంలో కానీ లేదా నీటిని వేడి చేయడానికి కానీ 90 డిగ్రీల సెంటీగ్రేడ్ ఉష్ణోగ్రత కంటే తక్కువ అవసరం ఉన్న చోట ఈ సోలార్ కలెక్టర్ వాడకం సులభంగా ఉంటుంది ఇది మనకు దీర్ఘచతురస్రాకారంలో 1.7 నుండి 2.9 చదరపు మీటర్ల వైశాల్యాన్ని కలిగి ఉంటుంది దీన్ని మనం సులభంగా నిర్మించుకొని సులభంగా నిర్మించుకోవచ్చు అలాగే సులభంగా బిగించుకొని మనం ఉపయోగించుకోవచ్చు ఈ సోలార్ కలెక్టర్ నేరుగా వచ్చే సౌర వికిరణాన్ని అంటే డైరెక్ట్ సోలార్ రేడియేషన్ని మరియు అవాంతరాలకు గురై వచ్చే సౌర వికిరణం అంటే డిఫ్యూజ్డ్ సోలార్ రేడియేషన్ను రెండింటిని గ్రహిస్తుంది సో అందువల్ల వాతావరణ మేఘాలుగా ఉన్న సమయంలో కూడా ఇది కొంతవరకు ఈ సోలార్ కలెక్టరు పనిచేస్తుంది ఈ సోలార్ కలెక్టర్లో ఉండేటువంటి భాగాల్ని మనం పటంలో చూడవచ్చు రెండవది కాన్సన్ట్రేటింగ్ ఆర్ ఫోకసింగ్ టైప్ సోలార్ కలెక్టర్ అంటే ఏకీకృతంగా ఉండే లేదా కేంద్రీకృతంగా ఉండే సౌర కలెక్టర్ సో ఇక్కడ మనం చూసినట్టయితే ఈ పల్లెమ ఆకారంలో ఉండేటువంటి డిస్క్ ఏదైతే ఉందో ఈ డిస్క్ పైన ఇక్కడ గాజు ముక్కలు పేర్చబడినాయి ఈ లైన్స్ అన్ని కూడా ఒక్కొక్కటి ఒక్కొక్క గాజు ముక్కను సూచిస్తుంది ఇలా గాజు ముక్కలన్నీ కూడా వరుసగా పేర్చి దాని యొక్క లోపల ఉపరితలాన్ని ఏర్పాటు చేస్తారు ఆ విధంగా సూర్యుడి నుంచి ఇలా ఇక్కడ సూర్యుడు ఉన్నాడు అనుకున్నట్లయితే ఇక్కడ నుంచి వచ్చేటువంటి కాంతి సూర్యకిరణాలన్నీ కూడా దీని ఉపరితలం మీద పడి తిరిగి ఇక్కడ రిసీవర్ అనేటువంటి భాగానికి మళ్లించబడతాయి అందువల్ల అన్ని సూర్యకిరణాలన్నీ కూడా ఇక్కడికి చేర్చబడతాయి అందుకే దీన్ని ఫోకసింగ్ టైప్ అని కానీ లేదా
కాన్సన్ట్రేటింగ్ టైప్ సోలార్ కలెక్టర్ అని కానీ మనం అంటాం. అందువల్ల ఈ సూర్యుడి నుంచి వచ్చే కిరణాలన్నీ కూడా తిరిగి ఈ రిసీవర్ పైభాగానికి పరావర్తనం చెందించబడతాయి. కాబట్టి ఇక్కడ ఈ రిసీవర్ అనేటువంటి భాగంలో ఉష్ణం అంతా కూడా కేంద్రీకరించబడి తొందరగా ఈ ద్రావణాలు వేడెక్కడం అనేటువంటిది జరుగుతుంటుంది. సో ఇక్కడ మనం దిస్ టైప్ ఆఫ్ సోలార్ కలెక్టర్ ఇస్ ఎ డివైస్ టు కలెక్ట్ సోలార్ ఎనర్జీ విత్ హై ఇంటెన్సిటీ ఆఫ్ సోలార్ రేడియేషన్ ఆన్ ద ఎనర్జీ అబ్సార్బింగ్ సర్ఫేస్ సచ్ కలెక్టర్స్ జనరల్లీ యూస్ ఆప్టికల్ సిస్టమ్ ఇన్ ద ఫార్మ్ ఆఫ్ రిఫ్లెక్టర్స్. మనం ఇందాకే చెప్పుకున్నట్లుగా ఈ సోలార్ కలెక్టర్లు ఒక పల్లెం మాదిరిగా ఉండేటువంటి ఉపరితలం మీద అనేక గాజు ముక్కలను పేర్చి దాని ఉపరితలాన్ని తయారు చేస్తారు. అందువల్ల ఈ సూర్యుడి నుంచి వచ్చేటువంటి కాంతి కిరణాలని గ్రహించి ఎక్కువ కాంతి తీవ్రతను పొందుతుంది. అలాగే తొందరగా ఉష్ణ శక్తి ఎక్కువ మొత్తంలో ఇది గ్రహిస్తుంది. A focusing type solar collector is a special form of flat plate collector modified by introducing a reflecting surface between the solar radiation and the observer. In this collector, radiation falling on relatively large area is focused onto a receiver or observer of considerably small area. That means here the concentrating type solar collectors are modified form of flat plate solar collectors so that it receives the solar radiation on a concentrated area. That is a smaller area, it receives more amount of heat energy. So as a result of this concentration, fluids can be heated to a temperature of 500 degrees centigrade or more. సో ఇందాకే మనం అనుకున్నట్లుగా ఈ కాన్సన్ట్రేటింగ్ టైప్ సోలార్ కలెక్టర్లన్నీ కూడా ఫ్లాట్ ప్లేట్ సోలార్ కలెక్టర్లను ఆధునీకరించి తయారు చేయబడినటువంటివి. ఇందులో సౌర వికిరణం మరియు అబ్సార్షన్ల మధ్య వికిరణ ఉపరితలాన్ని ఏర్పాటు చేశారు. ఎక్కువ వైశాల్యం గల కేంద్రీకృత సోలార్ కలెక్టర్లపై పడిన సౌర వికిరణం తక్కువ వైశాల్యం గల రిసీవర్పై పడుతుంది. దీని ఫలితంగా దీని ద్వారా వెళ్లే ద్రవాలు 500 డిగ్రీ సెంటీగ్రేడ్లు లేదా అంతకంటే ఎక్కువ ఉష్ణోగ్రతకి వేడెక్కుతాయి. నెక్స్ట్ సోలార్ కుక్కర్. నౌ కమింగ్ టు ది నీడ్ ఆఫ్ సోలార్ ఎనర్జీ ఫర్ కుకింగ్. సో ఫార్ వి డిస్కస్ ది యూజ్ ఆఫ్ సోలార్ ఎనర్జీ for heating the fluids flowing through the tubes which are provided inside of that equipment. That is one purpose, to heat the fluids flowing through the tubes in the equipment. That is one purpose. And the second application of solar energy is the solar cooker. So here, need of solar energy for cooking. So why we use the solar energy for cooking? What is the need of solar energy for cooking? That we have to see now. In our country, major portion from the total energy consumed in a year for cooking only. In villages, 95% of the consumption goes only to cooking. So in our village, in our country, in the villages, near about 95% of the energy is only consumed for cooking needs. మన దేశంలో సంవత్సరానికి వినియోగించే మొత్తం శక్తిలో అధిక భాగం వంట చేసుకోవడానికి వినియోగించబడుతుంది. గ్రామాలలో 95% శక్తిని వంటకే మనం వినియోగిస్తున్నాం. వెరైటీ ఆఫ్ ఫ్యూయల్స్ లైక్ కోల్, కిరోసిన్, కుకింగ్ గ్యాస్, ఫైర్ వుడ్, డంగ్ కేక్స్ అండ్ అగ్రికల్చరల్ వేస్ట్ ఆర్ యూస్డ్. The energy crisis is affecting every year. That means here, for cooking needs, generally we are using variety of fuels like coal, kerosene, cooking gas, firewood, dung cakes, and also agricultural waste we are using.
సో సాధారణంగా మనం వంట చేసుకోవడం కోసం గ్రామీణ ప్రాంతాల్లో ఎక్కువగా బొగ్గు, కిరోసిన్, వంట వాయువు, వంట చెరకు, పశువుల పేడతో తయారైన పిడకలు మరియు వ్యవసాయ వ్యర్థాల వంటి వాటిని వంటి వివిధ రకాలైన ఇంధనాలని వంట చేసుకోవడం కోసం వినియోగిస్తున్నాం. ప్రతి సంవత్సరం శక్తి సంక్షోభం ప్రభావాన్ని చూపిస్తుంది. ఇలా అన్ని రకాలైనటువంటి ఇంధన వనరులని మనం గ్రామీణ ప్రాంతాల్లో వంట చేసుకోవడం కోసం ఉపయోగిస్తున్నాం. అయినప్పటికీ కూడా మనం శక్తి కొరతను ఎదుర్కొంటున్నాం. అలా శక్తి అనేటువంటి శక్తి సంక్షోభం అనేటువంటిది మనకు ప్రభావాన్ని చూపిస్తుంది. అలాగే ఇట్ ఈస్ ఎఫెక్టింగ్ ద ఫ్యూయల్ బిల్స్ ఫర్ దోస్ హూ యూజ్ ఇట్స్ ఫర్ ది హౌసెస్ అండ్ కుకింగ్ దేర్ ఫుడ్ అండ్ ఆల్సో యాజ్ వెల్ యాజ్ ఇఫ్ యూ సీ ఫర్ కుకింగ్ నీడ్స్ ఇఫ్ యూ యూజ్ ద ఎలక్ట్రిసిటీ ద ఎలక్ట్రిసిటీ బిల్స్ ఆర్ ఇంక్రీజింగ్ అండ్ విచ్ ఈస్ ఆల్సో ఎఫెక్టింగ్ ఆన్ ఏ కామన్ మ్యాన్ ఇన్ ద రూరల్ ఏరియాస్ గృహములలో వేడి చేసుకోవడానికి అలాగే వంట చేసుకునే వారికి విద్యుత్ బిల్లులు అధిక ప్రభావాన్ని కలిగిస్తున్నాయి. ఇందాకే మనం చూసాం గ్రామీణ ప్రాంతాల్లో వంట చేసుకోవడం కోసం మనం విద్యుత్తును కనుక ఉపయోగించినట్లయితే ఆ విద్యుత్ బిల్లులు ఎక్కువగా వచ్చేసి అక్కడ గ్రామీణ ప్రాంతాల్లో ఉండేటువంటి ప్రజలకి ఆర్థిక భారాన్ని కూడా కలిగిస్తూ ఉన్నాయి. ద పూర్ ఆఫ్ ద డెవలపింగ్ కంట్రీస్ హూ హ్యావ్ బీన్ యూజింగ్ డ్రై వుడ్ పికింగ్ అప్ ఫ్రమ్ ద ఫీల్డ్స్ అండ్ ఫారెస్ట్ యాజ్ డొమెస్టిక్ ఫ్యూయల్ హ్యావ్ బీన్ ఎఫెక్టెడ్ ఇన్ దేర్ ఓన్ వే డ్యూ టు స్కార్సిటీ ఆఫ్ డొమెస్టిక్ ఫ్యూయల్ ఇన్ ద రూరల్ ఏరియాస్ దట్ మీన్స్ జస్ట్ నౌ వి డిస్కస్డ్ దట్ ఇన్ ద రూరల్ ఏరియాస్ వీఆర్ యూజింగ్ ది ఫైర్వుడ్ యాజ్ వన్ ఆఫ్ ది fuel for cooking. So therefore in rural areas, in poor countries like poor of the developing countries, in a family a person will only look after the collection of firewood every day from the forests for the collection of firewood for the cooking needs. At present, firewood and cow dung cakes are the most important sources for fuel to cook food. That means in rural areas, presently we are using as a fuel for cooking the cow dung cakes and also as well as the firewood. So these are the two energy sources which we are using cooking in rural areas. అభివృద్ధి చెందుతున్న పేద దేశములు ఎండు కర్రని క్షేత్రములు మరియు అడవుల నుండి సేకరించి గృహ ఇంధనంగా ఉపయోగిస్తున్నారు. దీనివల్ల గ్రామీణ ప్రాంతాల్లో ఇంధన కొరత ఎదుర్కొంటున్నారు. ప్రస్తుతం వంట చెరుకు మరియు పశువుల విసర్జితంతో చేసిన పిడకలతో వంట చేసుకోవడానికి ముఖ్యమైన ఇంధన వనరుగా ఉపయోగిస్తున్నారు. మనం గ్రామీణ ప్రాంతాల్లో చూసినట్లయితే మనకు అడవుల నుంచి వచ్చేటువంటి వంట చెరుకు అలాగే పశువుల వ్యర్థాల నుంచి తయారు చేసినటువంటి పిడకల్ని వాటిని మనం డౌకంగ్ కేక్స్ అని కూడా కౌడంగ్ కేక్స్ అని కూడా అంటాం. వాటిని మనం ముఖ్యమైనటువంటి ఇంధన వనరులుగా వంట చేసుకోవడం కోసం గ్రామీణ ప్రాంతాల్లో ఉపయోగిస్తున్నాం. నౌ కౌడంగ్ ఈస్ టూ ప్రీసియస్ ఇట్ ఈస్ యూస్ఫుల్ టు ఇంప్రూవ్ ది ఫెర్టిలిటీ ఆఫ్ సాయిల్ ఇట్ షుడ్ బి యూస్డ్ ఇన్ ప్రాపర్ వే ది సప్లై ఆఫ్ వుడ్ ఈస్ ఆల్సో ఫాస్ట్ డిప్లీటింగ్ బికాస్ ఆఫ్ ది ఇండిస్క్రిమినేట్ ఫెల్లింగ్ ఆఫ్ ట్రీస్ ఇన్ ద రూరల్ ఏరియాస్ అండ్ ది డీనుడేషన్ ఆఫ్ ఫారెస్ట్స్ పశువుల పేడ చాలా పోషక విలువల్ని కలిగి ఉంటుంది. దీనిని వంట చెరుకుగా కాల్చడం కంటే వ్యవసాయ నేళ్లకి వేయడం వల్ల నేల సారవంతంగా మారి పంట దిగుబడి పెరుగుతుంది. అందువల్ల దీన్ని సరైన విధంగా ఉపయోగించుకోవాలి. అంటే మనం ఇక్కడ ఇందాకే చూసాం గ్రామీణ ప్రాంతాల్లో వంట చేసుకోవడం కోసం వంట చెరుకుని మరియు పశువుల పేడతో తయారు చేసిన పిడకల్ని రెండు ముఖ్యమైనటువంటి ఇంధన వనరులుగా చూశాము.
అయితే పశువుల పేడని మనం పిడకలుగా మార్చి వంట చేసుకోవడం కోసం కాల్చడం వల్ల పశువుల పేడలో ఉండేటువంటి విలువైనటువంటి పోషకాలన్నీ కూడా నేలను సారవంతం చేసేటువంటి పోషకాలన్నీ కూడా అవి నేలకు అందకుండా పాడైపోతాయి. అందువల్ల వాటిని మనం వంట చేసుకోవడం కోసం కాకుండా నేలలకు గనుక ఉపయోగించినట్లయితే నేలలు సారవంతమైనవిగా మారి పంట యొక్క దిగుబడి పెరుగుతుంది. అలాగే మనం ఇక్కడ చెట్లని విచక్షణారహితంగా నరకడం వల్ల అటవీ సంపద తరిగిపోయి నేలలు కోతకు కూడా గురి అయ్యేటువంటి అవకాశం ఉంటుంది. గ్రామీణ ప్రాంతాల్లో అడవులను వంట చెరకుగా వినియోగించుకోవడానికి విచక్షణ రహితంగా నరికివేయడం వల్ల అడవులు తరిగిపోవడమే కాకుండా నేలలు కోతకు గురవుతాయి అని ఇందాకే మనం చూసాం. దేర్ ఇస్ ఏ ర్యాపిడ్ డిటీరియరేషన్ ఇన్ ద సప్లై ఆఫ్ దీస్ ఫోసిల్ ఫ్యూయల్స్ లైక్ కోల్, కిరోసిన్, అండ్ కుకింగ్ గ్యాస్. ది సొల్యూషన్ ఫర్ ద అబోవ్ ప్రాబ్లమ్ ఇస్ ది హార్నిషింగ్ ఆఫ్ సోలార్ ఎనర్జీ ఫర్ కుకింగ్ పర్పోజెస్. సో ఇలా మనకు అందుబాటులో ఉన్నటువంటి సాంప్రదాయ ఇంధన వనరులైనటువంటి కోలు, కిరోసిన్, కుకింగ్ గ్యాస్ వీటన్నింటినీ మనం వంట అవసరాల కోసం ఉపయోగించడం వల్ల ఈ నిల్వలన్నీ కూడా చాలా వేగంగా తరిగిపోయేటువంటి అవకాశం ఉంటుంది. అందువల్ల వీటికి ప్రత్యామ్నాయంగా మనం సౌరశక్తిని కుకింగ్ అవసరాల కోసం ఉపయోగించుకోవడము అవసరము. So the most important is that the solar cooker is a great fuel saver. The Department of Non-Conventional Energy Sources has calculated that a family using a solar cooker 275 days a year would save 800 kgs of firewood or 65 liters of kerosene. That means instead of using kerosene or instead of using firewood in 275 days in an year, we are losing 800 kgs of firewood and also as well as 65 liters of kerosene we have to burn for cooking needs. Instead of that, if we use the solar energy for cooking needs in a year near about 275 days, we can save 800 kgs of firewood and or in terms of kerosene we can save 65 liters of kerosene. Similarly, an industrial canteen or a hotel mess using the larger community solar cooker for 20 to 25 people could save 400 kgs of firewood or 335 liters of kerosene per year. That means here similarly, for considering the messes or larger community solar cookers for cooking 20 to 25 people, we need 400 kgs of firewood or 335 liters of kerosene. And instead of that, if we use the solar energy, that we can save. సో అలాగే ఇక్కడ మనం 275 రోజులు ఒక సంవత్సరంలో 275 రోజులు మనం సౌరశక్తిని వినియోగించుకుంటున్నాం అనుకున్నట్లయితే సో దానివల్ల మనకు 65 లీటర్ల కిరోసిన్ లేదా 800 కిలోల వంట చెరుకు ఆదా చేయబడుతుంది. సో అలాగే పెద్ద హోటల్స్ కానీ లేదా కమ్యూనిటీ హౌసెస్ లో అయినట్లయితే 20 నుంచి 25 మందికి మనం వంట చేయడానికి సౌరశక్తిని ఉపయోగించుకున్నట్లయితే దానివల్ల 400 కిలోల వంట చెరుకును లేదా 335 లీటర్ల కిరోసిన్ని మనం ఆదా చేసుకోగలుగుతాం. నౌ షార్ట్ ఆన్సర్ టైప్ క్వశ్చన్స్. వాట్ ఆర్ ద అప్లికేషన్స్ ఆఫ్ సోలార్ ఎనర్జీ? సౌరశక్తి అనువర్తనాలు ఏమిటి? సెకండ్, వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ సోలార్ కుక్కర్? వివిధ రకాల సోలార్ కుక్కర్లు ఏవి? థర్డ్, వాట్ ఈస్ ద సోలార్ కలెక్టర్? సోలార్ కలెక్టర్ అంటే ఏమిటి? ఫోర్త్, రైట్ ద టైప్స్ ఆఫ్ సోలార్ కలెక్టర్. సోలార్ కలెక్టర్ల రకములు వ్రాయము. నెక్స్ట్ లాంగ్ ఆన్సర్ టైప్ క్వశ్చన్. ఎక్స్ప్లెయిన్ సోలార్ కలెక్టర్ విత్ ది హెల్ప్ ఆఫ్ ఎ నీట్ స్కెచ్. చక్కని పటంతో సోలార్ కలెక్టర్ గురించి వివరింపుము. నౌ దిస్ ఈస్ ది ఎండ్ ఆఫ్ పార్ట్ 1 యూనిట్ 3 సోలార్ ఎనర్జీ అప్లికేషన్స్.
Thank you.